여기까지 쫙 폈어요. 아우 이쁘세요. 너무 이쁘. 전부 다 히어로 때문에 소녀가 됐어. 걔네. 히어로 때문에 다 소녀야. 아 전부 소녀야 소녀. 히어로 때문에 다 소녀야. 걔네. 걔네. 이거 하나 가시는 거예요? 네. 아 언제 줄 서. 예쁘세요. 어디서 오셨어요? 네? 저 남양주. 오! 어디서 오셨어요? 노원. 오! 서울. 오 멋있다. 가을 하늘. 멋있다. 어디에서 오셨어요? 저는 사랑 동료. 아 멋있어. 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 저는 일산에서 왔어요. 히어로 사람. 오늘 학교도 빼먹고 왔어요. 아 거대. 너무 멋있어. 아 최고다.